హాయ్ అండి. ఈరోజు 6వ అవతారం లలితా త్రిపురసుందరీదేవి. ఆమెకి ప్రసాదంగా గారెలు అయితే చేశాను. గారెలని స్పెషల్గా ఎందుకు చెబుతున్నానంటే వీటిని చూసి మీరు గారెలు అనుకుని ఉండరు. ఈ గారెలు ఏంటంటే మనకి ఇంటికి ఎవరైనా చుట్టాలు వచ్చినప్పుడు కానీ మనం ఏదైనా వీడియో తీద్దాం అనుకున్నప్పుడు మాత్రమే వంకర టింకర్లు వచ్చి మన పరువు తీసేస్తాయి. ముందుగా 4-5 గంటలు నానబెట్టుకున్న మినపగుళ్ళని అలా మిక్సీ జార్లో వేసేసుకుని మెత్తగా మిక్సీ చేసుకోవాలి. తర్వాత కొద్దిగా ఉప్పు, ఇవాళ అల్లం గారెలు కాబట్టి స్పెషల్గా ఓన్లీ అల్లం మాత్రమే వేస్తున్నాను. అల్లం తురుముకొని అలా వేసి కలిపేసుకోవాలి. పొయ్యి మీద కళాయి పెట్టుకుని ఒక చేత్తో 2 చేతులతో వేయకూడదు అమ్మవారికి, ఒక చేత్తో అలా గారెలాగా ఒత్తుకుని 2 వైపులా కాల్చుకుని తీసి నైవేద్యం సమర్పించడమే. ఈసారి 11వ తరాలు రావటం ఏంటో కానీ ప్రసాదాలు మాత్రం కన్ఫ్యూజింగ్గా ఉంది. ముందు వెనక ముందు అవుతుందేమోనని ఏదైనా డైలీ మనకి తోచింది పెట్టేయటమే. ఇవాళ ఇది అని కాకుండా నేనైతే పెట్టేస్తున్నాను. వీడియో నచ్చి ప్లీజ్ సబ్స్క్రైబ్.